สวัสดีค่ะ สาวจุ๋ยบ้านหัวนาพาเลาะ พาเข้าภูเข้าป่าคือเก่าแหละค่ะพี่น้อง หาเห็ดเนาะค่ะเนาะ มื้อนี้ก็มาแถวๆ บ้านนี่แหละค่ะ หนองบัวตากแดด แขดอน หนองแวง ก็ว่ากันไป ไป จักสิคือบ่ดอกแถวบ้านเนาะ คันว่าแถวบ้านแล้วก็ได้ ไปเบิ่งไปลุ้นกันเลยค่ะพี่น้อง สิ ไปเลยครับ สวัสดีครับ สวัสดีทุกท่านสุผู้สุคนครับผม เลาะบ้านครับ เลาะบ้านก็ต้องทำใจเนี่ย ไป ตามไปลุ้นกันเลยครับพี่น้อง นั่นเด้อครับ ตระเวนครับพี่น้อง หันละ เลาะแถวบ้านก็หลายป่าละ ไป ขาว แหวกแห่งหมานครับพี่น้อง เห็ดไข่ขาวครับ ชาด ถึงเห็ดป่นค่ะพี่น้อง จะได้กินป่นแล้ว ดอกงามคักแท้ พังพัง อุ้ย ขาเลย อุ้ย ขางาวจนเถื่อนเลย โอ้ย นี่ โอ้ย นี่ใส่มีดแป้ง แหกดีแท้เนาะ มื้อนี้เนาะ เนาะ มาเด้อ มาเรื่อยๆ เด้อ ไปครับ สุกๆ มันมาเด้อครับ พ่อปู่แม่ย่า งดเดินทางไกลไปก่อนครับพี่น้อง โอ้ย บ่ไหวค่าน้ำมัน เพราะว่าแม่นค่าน้ำมันกับ แทบสิบ่นี่เลย แทบสิบ่ได้กินได้อยากเลย ก็คือค่าน้ำมันกับปริมาณเห็ดนี่มันบ่แมทกัน ก็เลยงดการเดินทางไว้ก่อน น้ำโพน น้ำโพน นี่ต้องเสียงงัด เห็ดไข่ขาว ปาด ไข่ขาวเด้อนี่ บ่แม่นเห็ดตัวผู้เด้อนี่ เฮ้ย มันหมาน ของหอมมื้อนี้ หอมแท้ หอมแบบอันนี้เลย เห็ดไข่ขาวนี่เพิ่นสิบ่ค่อยปล่อยกลิ่นออกจากตัวเพิ่น อุ้ย บ่คือเห็ดไข่เขียว สิเก็บกลิ่นไว้ในตัว หอมละมุนละม่อม เอ้ย บ่ว่าเดี๋ยว ซักเลยหั่น มื้อนี้ได้เก็บเห็ดไข่ขาว แข่งกับภาคเหนือ นี่แหละครับ สิ่งที่ต้องการเลย แม่น เห็ดไข่ขาว น้ำขอ อ้าย อ้ายมา มา ขอโทษขออภัยเด้อค่ะพี่น้อง คณะซ่า อุ้ย งาม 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 หอม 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 สองดอก ปาดโธ่ ไข่ขาว ไข่ขาว ไข่ขาวเด้นี่พี่น้อง บ่แม่นเห็ดดินเด้ ดอกซ้ำนี่ ว้าย อ๋อ ไข่ขาวล้วนๆ เลยครับ นี่ โชคดี มันมีไฟใหม่เนาะ แอดีอยู่ที่เฮ็ดเกิด แม่น จ้า ไข่ขาว เห็ดไข่ขาวล้วนๆ โอ้ ถึงดอกบ่ใหญ่แต่ก็หอมเด้อค่ะพี่น้อง ไข่ขาวครับ ขอเหลื่อม โอ้ย กำลังน้อยๆ ก็มี กำลังสิไปทางเขาก็มี เห็ดขอนขาวครับ ยำขาดบ่นี่ บ่เหลือ พี่ บ่แม่นเห็ดบดเด้อพี่น้อง เห็ดขอนขาว ก็ซุบได้คือกัน อยู่ตอต้นเหลื่อมครับ ต้นบักเหลี่ยม เหลื่อม เหลี่ยม เหลี่ยมภาพ ภาพ นี่แหละบ้านเฮา เล่ม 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 ตอเหลื่อมครับ นี่ดอกตูมพี่น้อง ดอกตูม ดอกตูม ผุดขึ้นจากดินเลยนี่ อุ้ย งาม มือบ่ทันถึง แป๊บนึง นี่ไข่ขาวครับ ซ้ำสิปนนี่ดอกเดียวกับปนแซ่บ ดอกเดียวซ้ำนี่นะ ผู้ดอกนี่ก็ปนได้ ปลาทูจะเครื่องโตนั่น ปนกินผู้เดียวนั่น โอ้ย ใส่ปลาทูมันก็บ่ถือกินเห็ดเลย กะจำพ่อสุยๆ จังเจ้าว่าหยังวะ จำพ่อสุยๆ ครับ อีหลีแซ่บ โอ้ย แต่ว่าเห็ดไข่ขาวดอกตูมๆ จั่งซี้ หันปิ้งแล้วนี่ จำน้ำปลานี่กินยากเด้นี่ มันหืน แม่นบ่ มันหอมจนหืน กำลังผุดขึ้นจากดินครับพี่น้อง เห็ดไข่ขาวกระดุมนี่แบบนี้ ไข่ขาว เห็ดไข่กระดุม โอ้ย นี่เห็ดไข่เขียว โอ้ ดอกนี่ ดอกนี้หอม สีขาวครับ ดอกนี้ โอ้ย หอมดีเลย เดี๋ยวดู หอมๆ ขาวล้วนๆ พี่น้อง ไข่เขียว เอ้ย ไข่ขาวครับพี่น้อง หายากอยู่ค่ะพี่น้อง เห็ดมันหลายเลย มันก็ปนอยู่ดอก อู้ เห็ดไข่ขาวกระดุม หายากค่ะ หาเก็บอิหยังล่ะบัดนี้ อิหยัง มาเฮ็ดจนหอดบ่ายจังซี่ล่ะค่ะพี่น้อง คอนเทนต์นี่ สู้เอา ย่างเอา ถอย ย่างจนสั่นเลย ไป อุ้ย น้ำ ตอนแรกส่งคือ สู้ คือ แดง โอ้ น้ำ เอาไปป่นกินเว็น มีคนเคยป่นเห็ดกินเว็นบ่ มีแต่ป่นแลงกับป่นเช้า ไป พอแล้วแหละ ย่างจนบ่ายล่ะ ตัดภาพมาฮอดเฮือนแล้วค่ะพี่น้อง มาล้างเห็ด ไปจนฮอดบ่าย 2 บ่าย 3 ได้เห็ดป่นหนึ่ง ตะเล็ดต้นเนาะ ยามหายากก็หายาก หายาก ยามพ้อหลายๆ ก็ดีต่อใจ ก็ได้อยู่ดอกป่นหนึ่งค่ะพี่น้อง มาพ้อเห็นหน้าเห็นตากัน ก็สิป่นกินแลงเท่านั้นตั๊ว เห็ดไข่ ผู้ใดอยากกินป่นเห็ดก็สั่งได้เด้อค่ะ บ่แม่นว่าสั่งป่นเห็ดเด้ สั่งเห็ด เห็ดไข่ สาวเจ้ยมีอยู่ อยู่นำมัน ก็สิได้มาจากกันยโสนั่นแหละค่ะพี่น้อง มันมีอยู่ แล้วก็สิซุบกินแลง ได้อยู่ ป่นอยู่ พอป่นอยู่ ป่นรวมเลย เฮ็ดหยังกินอ้าย ทอดไข่ เนาะ เห็ดขอนขาวก็บ่ป่นดอก มื้อนี้ก็กินกับปลากระป๋อง มื้อนี้ก็กินกับทอดไข่ ก็ใส่เกลือลงไป เกลือไปก่อน นี่แหละ อ้อป่นใส่ไข่ ในต้นสาดเจ้าของเด้ บัดจังสี่มื้อจังสี่เขาสิถามบอกเงิน พิกัดไหนคะ พิกัดไหนครับนี่ มื้อจังสี่แหมเขาสิถามบ่ บัดมื้อนี่เขาคือถาม พิกัดไหน พิกัดไหน สิให้ข้อยเก็บได้หมานจักมื้อสองมื้อแน่ก็บ่ได้ สามมื้อแน่ก็บ่ได้ ออกพิกัดไปก็เป็นความในใจ มื้อจังสี่ถามพิกัดแน่เด้อค่ะ เพื่อที่สิได้ฮู้ว่า ยังถามถึงอยู่ เดี๋ยวก็ล้าง ความจริงสาวเจ้ยสิลวกก่อน เอาสูตรมาสิ โอ้ ที่เขาก็ทอดไข่ดาวกันเด็กน้อยนักเรียน นี่ อันนี้ก็สิตัดไว้ต่างหากเลย ไว้ถ้าล้างเห็ดโดยเฉพาะ เห็ดบ่ถืกฝน ก็ล้างง่ายอยู่ดอก ล้างไปใหม่ กินกับซอสนะ พาไปล้อลอง ล้อลอง บ่มีขับเลย ปกติสิขับ มื้อนี้อึ้ง ย่างจนขาก็สิบ่มานำคน กินซุบกินป่นอยู่ดอกอ้าย หาแต่ข่าอ่อนน่ะมาแจ่วอยู่พะเฮือนน้อง หากินตามประสาไก่เอ่ย แต่ว่าคันเอาะแล้วกะขี้ดินขี้หญ้าอิหยังจั่งซี้ เขาก็สิหลุดไปนำน้ำหั้นนะ นี่แต่ไข่ขาว โอ้ ไข่เขียว แจ่มมากให้ดอกนี่ แข็ง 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 ความจริงเขาว่าเห็ดไข่ขาวบางนี้ออกหลาย เพียงแต่ว่ากะไปอุบลแหน่ ไปยโสแหน่ ว่าอะไร ป่าไกลบ้านไกล ผู้อยู่แถวบ้านเพิ่นหากินก็หากินหาอยาก ถ้ามีโอกาสไปใกล้ได้ก็ไปจั่งซี้นะ แต่ก็ว่าแหละ จั่งว่า ของบ่คุ้มค่าน้ำมันก็บ่ค่อยอยากไปปานใด บางเทื่อมันจำเป็นก็ต้องไปจั่งซี้นะ บ่าย 2 ในขณะที่ล้างเห็ดนี่บ่าย 2 กว่าๆ แล้วเด้อค่ะพี่น้อง ไปแต่เช้า ผู้แน่นะ ถ่ายคลิปคือกันนี่ โทรคุยกันนะ บางช่อง เพิ่นไปเบิดมื้อเบิดเว็น ได้เห็ดหกเจ็ดดอกก็มีค่ะ จนบ่ได้คลิป จนบ่ได้ลงคลิปก็มี ถ้าสิว่าแต่มื้อเขาหมาน เขาหมาน มื้อเขาบ่หมานก็มีเด้อค่ะพี่น้อง อันมื้อเขาหมานกะจั่งว่าแหละ มันก็มื้อหมาน มื้อหมานมื้อบ่เนาะ การทำคลิป การทำมาหากิน มันบ่แม่นไปพ้อไว้เลยจั่งซี้นะ เดี๋ยวขออนุญาตล้างเห็ดก่อน ก็รอกินซุปเห็ดไข่ ป่นเห็ดไข่นำกันเด้อค่ะ แล้วก็ย่างมานำทางเรื่อยๆ แล้วก็หาเก็บผักมานำแหน่ ผู้ใดสิมากินนำก็ได้ เอาล่ะค่ะ พ้อกันใหม่คลิปหน้า ขอบคุณทุกท่านทุกคน ขอบคุณคุณป้าคุณแม่คุณยายที่เขามาย่างเลาะลอง เลาะลองกับสาวเจยกับบ่าววีดเบิดมื้อเบิดเว็นเลยค่ะ ขอบคุณทุกๆ กำลังใจที่คอมเมนต์มาให้กำลังใจสู้ๆ จั่งซี้นะ สาวเจยกับบ่าววีดก็สู้ซุมื้อแล้วค่ะพี่น้อง พ้อกันใหม่คลิปหน้า สวัสดีค่ะ นั่นล่ะเลย ไอ้ขี้พูดสวดหิวข้าวแฮงบ่สวัสดีครับเลย นะ บ่ได้ยิน บ่ได้ยินข้อยว่าสวัสดีค่ะนะ อุ้ย หิวข้าวจนหูอื้อ มาเด้อครับ กินข้าว กิน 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 ไปกินข้าวกันดีกว่า เด้อ กินข้าวเที่ยงบ่าย 2 เกือบบ่าย 3 ค่ะพี่น้อง มา กินข้าวไข่ดาว ไข่ดาวสามฟอง จานสอด